就準。Kurang rezeki。Kurang rezeki namanya。就準。你係扛麼東西呢？跟兩三個沙林一燒上來啊。大一點啦，好吧。爭一點啊。Kamarian夠凶，夠強kamarian，kamarian強強个啦，kawan，去山莊个啦，山莊个就安个，啊，該度會可能會無抽呢，因為該kamarian便宜kamarian啦，佢賣較貴kamarian好个。愛九九个，又買九九个，啊，另外去啦，山莊kamarian，山莊个。哎，爭一點。195塊96，我朋友。你這個幣，你195塊96啊。朋友啊，爭點哦，朋友，96了啊。你看有95沒好好。995。195。塊99啊，你爭一點啊，老實个，一加五後面六吼，恁樣你毋想。Sebenarnya kan situ有啦，一加五啊，咪六咯，啊。塊96，到底15.4啊，一點15.4。Selamat malam。莫叫我，你不，也不要，別叫我。哎，我懂。唉，就係。頭一隻擺就無semangat了啦，有落就有落，有落95啊，這96啥時間會變？係澳門做落啥都有對啦。毋過啥講打單隻四毛啊，毋過打隻九啦，隻94。一點，爭點。爭點啦，朋友。頭擺頭一點啦。爭一點點啊，就講嘛，快95咩，快96啊。唉。明天啊，kawan，落95呢，berarti又還有落來啊，毋會無辦法樣啦。Malam大，馬龍大哥食飽嘛。啊，你想愛食哪種呢？行壁，還係行，行壁行前去。Spiderman啊，該片Spiderman啊，應該一壁。九點多無鐘哦，無鐘9點多你無鐘。爭點啊，爭點啊。應該寫落去啊，可能啊，有對，我一百百大概大概大概啊，你有啊，自家毋敢談佢兜，而且啊，也緊哦，錯係佢啊，我第二句啊，先飛啊，卜人啊，我你个幹嘛人毋高興，幹嘛人空毋高興啊，你面好个幹嘛人呢，較好个幹嘛人呢，啊，山莊个呢。就按照个咧，就較按个也袂使分，幹嘛人分啊咧？啊，較袂可能啊，袂可能係我落，看，毋夠用啊，我就sayang het tu, coba buka kiu, ada kena 200.000. 啊，啊，你阿媽，佢買，佢有85啊。5895，5896啊，了，家公啊，佢講5896啊，5996啊，係做落，啊，無有啥敢打單隻無啊？打單隻啊，無啥打九个咧，打一隻九，幾條落去啊。做落九咧，一隻死無知。每日恁感樣咧，係講應該恁感樣咧，像佢打一隻九。Sebenarnya 1195 kan, 1195 kan, 1195, 一tambah 5, 96. Ya. Sekarang有算，算，算到。Ya, 一tambah 5, 96. Ya. 自家算毋到咧，加減死啊！唉，頭擺頭擺就叫，還講快叫𠊎人巴拉个阿媽師傅个香味叫，叫牛，呀，搞煮香了啦，味叫黏。輸个幹嘛人毋強啊，搞便宜幹嘛人啊？還講擺，去年，去年个黏黏个幹嘛人樣，很無便宜。該下，該下个兩三年，佢正煞錯年，撇撇。去年，去年啊。等下會針對愛問，問有，問，愛問个咩啊？欸，愛問个金巴了，問手个金巴。年尾嘛，問个金巴，欸，差毋多啊。初初都初一啦。欸，你初一啊？那無可能呢。妹妹分屋下人多聽到了，分，分該妹妹接人聽到了，講，這裡了。師傅驚佢錯啊，變色，變死變了咧。啊，師傅驚佢錯變死變了咧啊。Tadi分佢，分佢penasaran啦，來師傅分佢penasaran啦。來來來，分佢siluman， siluman扶到天堂啦。明明你開96，95个變96變个啦。啊。係咪啊？就係siluman樣，食飽係講人个，無理人个樣，所變个，你去殺掉。Kalau mau Jumat malam ini, 30步暗啦，𠊎話，無Jumat係30步暗哦。等下咯，有。